సో స్క్రీన్ ఆల్సో రికార్డింగ్ ఓకే ఎస్ సార్ ఓకే అండి గుడ్ మార్నింగ్ టు ఆల్ గుడ్ మార్నింగ్ సార్ ఓకే అండి థ్యాంక్ యూ టూ యూనిట్స్ ఆర్ సక్సెస్ఫుల్లీ కంప్లీటెడ్ కమింగ్ టు అవర్ యూనిట్ త్రీ ఆల్రెడీ స్టార్టెడ్ సింప్లీ హియర్ ద టైటిల్ ఆఫ్ యూనిట్ త్రీ ఈజ్ షెల్ ఓకేనా యూజ్ ఇంగ్లీష్ షెల్ ఎస్ వాట్ ఈస్ ద మీనింగ్ ఆఫ్ షెల్ yesterday we have already discussed about this shell shell is a layer of unix operating system simply we can call as shell is a component okay na shell is a one of the components of our unix operating system okay na what can it do here shell can takes user commands and then these commands are interpreted and generate output to the user that is the responsibility of our shell okay na shell consists of all unix commands and okay na shell consists of all unix commands like who am I ls okay na mkdir so all these okay na so manam unix lo evaithe commands ni use chesamo first unit second unit lo inka evaine use chestamo anni commands kuda ekkada untayi ante mana unix lo shell ane component lo untayi okay na so simply here shell is called as command line interpreter also called as command line structure okay na shell ne antam ante define shell ni two marks isthandi okay na define shell ani meer ye vidhanga define chestaru shell is a command line interpreter this is a one of the components of unix operating system it takes em cheppochu it takes commands from the user and emtandi and interprets and generate the output to user and చెప్పొచ్చు ఓకేనా అండ్ ఆల్సో ఇట్ ఈస్ యాక్ట్ యాజ్ ఇంటర్ఫేస్ బిట్వీన్ యూజర్ అండ్ కెర్నల్ అని చెప్పుకోవచ్చు ఓకేనా నేను ఆల్రెడీ డిస్కస్ చేశాను ఓకేనా ఫర్ ఎగ్జాంపుల్ మనం ఈ షెల్లో కమాండ్స్ని ఏ విధంగా యూజ్ చేసుకోవచ్చు అంట సింపుల్ కమాండ్ అయినా యూజ్ చేసుకోవచ్చు మీరు లైక్ హూ సింగిల్ కమాండ్ అని యూజ్ చేసుకోవచ్చు అండి ఓకేనా సో వెన్ ఎవర్ యూ టైప్ సింగిల్ కమాండ్ ఏమవుతుందంట ఏమవుతుంది దిస్ కమాండ్ ఎక్కడ ఉంటుందండి మనకి రూట్లో రూట్ బిన్ సబ్ డైరెక్టరీ ఇన్ దట్ bin subdirectory there are so many commands are there in that so many commands here we typed who okay na who execute manaki result ostundandi like this way okay na good utty to something ee vidhanga vastundi okay na for example we want to combine two or more commands okay na with single line how with the help of semicolon nen already chusam execute chesi chusam okay na output kuda vastundi manaki and also entandi we can combine two or more commands with the help of pipe symbol adigoni pipe symbol tho kuda manam chusam okay na so these all are different types of formats the different types of formats of unix commands using shell coming to our next slide mari ikkada em chusamandi here parentheses kuda use chesukochu okay na manam okay na here parentheses is used to group different commands okay na adigoni parentheses ni use chesukoni kuda manam different commands ni group chesukochu nenu chusam adigoni here another command another format is there parentheses as well as empty parentheses as well as pipe symbol ni kuda use chesam okay na yes next one sleep command here one more new command and okay na one new command is there that is sleep command adigundi kuda chusam here sleep command em chestundi evaru cheppagalra sleep command nenu chusam hang sir hang aidi empty హ్యాంగ్ అయితే సార్ సో సింపుల్లీ హ్యాంగ్ అవ్వటం అంటే ఇంకా క్లారిటీగా చెప్పాలి అంటే పాస్ చేస్తుందండి ఎగ్జిక్యూషన్ ఇంకాసేపు ఆపుతుంది అట్లా ఓకేనా వెయిటింగ్ లో పడేస్తుంది ఓకేనా హ్యాంగ్ అన్నా ఓకేనండి వెయిటింగ్ అన్నా ఓకే ఫ్రీజ్ అన్నా ఓకే సో సింపుల్లీ మనం ప్రాసెసర్ ఎగ్జిక్యూట్ చేస్తూ ఉంటుంది కదా ఆ ఎగ్జిక్యూషన్ ని మనం ఎంత అయితే టైం ఇచ్చామో అంత టైం నెంబర్ ఆఫ్ సెకండ్స్ వెయిట్ చేపిస్తుంది సో సింపుల్లీ హియర్ స్లీప్ కమాండ్ ఈజ్ ఏ యూనిక్స్ కమాండ్ దిస్ స్టాప్స్ ఏంటంటే దిస్ స్టాప్స్ ఆర్ ఫ్రీజ్ ఆర్ హ్యాంగ్ కరెంట్ ఎగ్జిక్యూషన్ depends upon these seconds what is the format nothing but syntax sleep space number of seconds for example 5 ichana em avutundi 5 seconds wait chestundi aa tarvata execute chestundi okay na here one more format is there em pandi ikkada nenu two formats use chesanandi emti okate em parentheses rendo demo and for example sleep 5 date ampersand date use chesanu first a date execute avutundi first da second da ఫస్ట్ సెకండ్ ఎగ్జిక్యూట్ అవుతుంది ఆ తర్వాత ఈ పెరాన్సిస్ లోపల ఏదైతే స్లీప్ ఉందో 5 సెకండ్స్ వెయిట్ చేస్తుంది ఆ తర్వాత సెకండ్ డేట్ ఎగ్జిక్యూట్ అవుతుంది కాబట్టి మనం టైం చూసుకోవచ్చు ఓకేనా
కాబట్టి మనం టైం కూడా చూసుకోవచ్చు. ఇదేమో జస్ట్ మనకి ఇప్పుడు ఎగ్జిక్యూట్ అవుతుంది, ఇది ఎగ్జిక్యూట్ అయిన 5 మినిట్స్ కి ఇది ఎగ్జిక్యూట్ అవుతుంది. నేను టైం కూడా చూసాం కదా, మనం నిన్న మనం టైం కూడా చూసామండి, 5 సెకండ్స్ గ్యాప్ అట్లా ఎగ్జిక్యూట్ అవుతుంది. ఓకేనా? సో హియర్ వన్ మోర్ సింటాక్స్ ఇస్ దేర్ ఏంటండి, సింపుల్ దీనికి ఎగ్జాంపుల్ ఏమల్లి అది పైన రాసాలా స్లీప్ అని. సో దానికి ఎగ్జాంపుల్ ఏమిటండి, ఎకోతో కంబైన్ చేసాం, స్లీప్ 5 సెకండ్స్ సెమికోలన్ ఎకో టీఈస్ రెడీ అండ్ ఎకో టీఈస్ రెడీ విత్ ఇన్ 5 మినిట్స్ అని రాసామండి. అంటే మీనింగ్ ఏంటి, ఫస్ట్ ఏది ఎగ్జిక్యూట్ అవుతుంది, ఫస్ట్ ఈ బయట ఎకో ఎగ్జిక్యూట్ అవుతుందండి, అది కూడా ఈ ఎకో ఫస్ట్ ఈ బయట ఎకో ఎగ్జిక్యూట్ అవుతుంది, ఆ తర్వాత స్లీప్ ఎగ్జిక్యూట్ అవుతుంది, ఆ తర్వాత అదిగోండి ఈ సెకండ్ నథింగ్ బట్ ఆ పారాసిస్ లోపల ఉన్న ఎకో ఎగ్జిక్యూట్ అవుతుంది. సో దీస్ ఆర్ నథింగ్ బట్ ఏంటంటే డిఫరెంట్ టైప్స్ ఆఫ్ ఫార్మాట్స్ ఇన్ అవర్ షెల్. ఓకేనా? సో ఇవన్నీ మనం ఎక్కడ యూజ్ చేస్తామంటే ప్రోగ్రామ్స్ యూజ్ చేస్తామండి. షెల్ ప్రోగ్రామ్స్ అని మనకి మన 4th యూనిట్ మొత్తం షెల్ ప్రోగ్రామ్స్. ఓకేనా? మన సి లాంగ్వేజ్ లాగా ఎట్లా అయితే మనకి షెల్ ప్రోగ్రామ్ స్ట్రక్చర్ యాజ్ వెల్ యాజ్ వేరియబుల్స్ యాజ్ వెల్ యాజ్ కాన్స్టెంట్స్, ఓకేనా, ఇవన్నీ ఆపరేటర్స్ యాజ్ వెల్ యాజ్ ఇఫ్ కండిషన్స్ లూప్స్ ఎట్లా అయితే సి లాంగ్వేజ్లో ఉన్నాయో సేమ్ యాజ్ షెల్లో కూడా సేమ్ అట్లాగే ఉంటాయండి. ఓకేనా? ఎస్, చాలా ఈజీగా ఉంటుంది, చూద్దాం. ఓకేనా? సి లాంగ్వేజ్ లిటిల్ బిట్ ఐడియా ఉంటే చాలా ఈజీగా ఉంటుందండి. ఒకవేళ అసలు సి లాంగ్వేజ్ ఐడియా లేకపోయినా పర్వాలేదు, మనం ఫస్ట్ నుంచి నేర్చుకుందాం. ఓకేనా? ప్రాబ్లం లేదు, అది నేను చెబుతాను. సో దిస్ ఈజ్ అబౌట్ అవర్ డిఫరెంట్ టైప్స్ ఆఫ్ ఫార్మాట్స్. ఓకేనా? కమింగ్ టు అవర్ నెక్స్ట్ టాపిక్ దట్ ఈస్ ఎస్ హియర్ వన్ మోర్ సింటాక్స్ అండి. ఇక్కడ ఒకటి ఇంకోటి మర్చిపోయాం, ఎకో హెలో. హియర్ ఎకో హెలో ఏం చేస్తుంది, ఇంతవరకు ఏం చేస్తుందండి, ఎకో స్పేస్ స్ట్రింగ్ నథింగ్ బట్ హెలో ఏం చేస్తుంది. హియర్ ఎకో కమాండ్ ఈజ్ యూజ్ టు జస్ట్ ప్రింట్ ది స్ట్రింగ్. వాట్ అదండి మనం ప్రింట్ ఎఫ్. ఓకేనా? సి లాంగ్వేజ్ ప్రింట్ ఎఫ్ ఎట్లా అయితే యూజ్ అవుతుందో ఇది కూడా అంతే. దేర్ ఈజ్ నో డిఫరెన్స్ హియర్. మన ఈ షెల్లో వన్ మోర్ సింటాక్స్ ఉందండి, అదేమిటంటే ఎకో హెలో గ్రేటర్ దాన్ సంథింగ్ ఫైల్ నేమ్ ఇచ్చామనుకోండి, సంథింగ్ ఫైల్ నేమ్ ఇస్తే ఏమవుతుందంటే ఎకో యొక్క అవుట్పుట్ ఏదైతే ఉందో, ఓకేనా, వాట్ ఎకో అవుట్పుట్ ఈస్ దట్ ఈస్ స్టోర్డ్ ఇన్ దిస్ పర్టికులర్ ఫైల్. ఓకేనా? ఏదైతే మీరు ఇక్కడ స్ట్రింగ్ రాశారో దాని యొక్క అవుట్పుట్ ఎక్కడ స్టోర్ అవుతుంది, అదిగోండి ఈ ఫైల్లో స్టోర్ అవుతుంది. దానిలో మనం చూసాం, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఎల్ఎస్ చేసామనుకోండి, జంక్ అనేది క్రియేట్ అవుతుంది కదా, జంక్ అనేది క్రియేట్ అవుతుంది. ఇప్పుడు జంక్ను ఓపెన్ చేస్తే హెలో అని కనిపిస్తుంది. సో ఇన్ దిస్ వే వీ కెన్ యూజ్ ఏంటండి, ఇన్ దిస్ వే వీ కెన్ యూజ్ ఎకో విత్ ఫైల్ నేమ్. ఓకేనా? సో దీస్ ఆల్ ఆర్ డిఫరెంట్ టైప్స్ ఆఫ్ డిఫరెంట్ ఫార్మాట్స్. ఇంకా ఫార్మాట్స్ వస్తాయండి మనకి. ఓకేనా? ఎస్, ఈ స్లైడ్ వద్దండి మనకి, ఈ స్లైడ్ని క్లారిఫై చేస్తూ ఈ స్లైడ్ రాశాను నేను సేమ్ టాపిక్. ఓకేనా? సో దీన్ని ఇంకా తీసేద్దామండి, ఇంకా డిలీట్ చేసేద్దాం. నౌ డిలీట్. ఎస్, సేమ్ అండి. ఓకేనా? రెండు ఒకటే. కమింగ్ టు అవర్ మెటా క్యారెక్టర్స్, చాలా ఇంపార్టెంట్ అండి ఇది. ఓకేనా? మనకి 8 మార్క్స్ క్వశ్చన్ ఇస్తారండి ఇది. ఓకేనా? డిఫైన్ మెటా క్యారెక్టర్. ఓకేనా? ఎక్స్ప్లెయిన్ ది డిఫరెంట్ టైప్స్ ఆఫ్ మెటా క్యారెక్టర్స్ అంటాడు. నేను ఇప్పుడు ఫస్ట్ మాత్రమే చదువుతాను. ఓకేనా? ఫైల్ నేమ్ సబ్స్క్రిప్షన్, అదిగోండి ఒక్కొక్క దాంట్లో డిఫరెంట్ ఉంటాయి, ఒక్కొక్క దానికి ఒక్కొక్క ఫార్మాట్ ఉంటుంది. పర్వాలేదు, చదువుతాను. చాలా సింపుల్గా రండి మీకు అన్ని ఒకసారి చెప్పినవి ఇవన్నీ. ఓకేనా? మళ్ళీ చదువుతాను చూడండి. మెటా క్యారెక్టర్స్. ఎస్, వాట్ ఇస్ ద మీనింగ్ ఆఫ్ మెటా క్యారెక్టర్స్? అసలు మెటా అంటే మీనింగ్ ఏమిటండి? వాట్ ఈస్ ద మీనింగ్ ఆఫ్ మెటా? ఎక్కడ విన్నారా మీరు? ఐ థింక్ డిబిఎంఎస్లో వస్తుందండి, మెటా డేటా అని వస్తుంది. వచ్చిందా? సార్ చెప్పారా మెటా డేటా? డెఫినెట్లీ 2 మార్క్స్ పెట్టండి డిబిఎంఎస్లో. ఏదో ఒక సెట్లో 2 మార్క్స్ రిపీటెడ్గా ఇచ్చే క్వశ్చన్ డిఫైన్ మెటా డేటా అంటారు. డెఫినెట్లీ అంతే, దేర్ ఈజ్ నో డౌట్. ఓకేనా? ఏదో ఒక సెట్ వాళ్ళు డిబిఎంఎస్లో ఆ మెటా డేటా అని 2 మార్క్స్ రాస్తున్నారు అంతే. ఓకేనా? ఎస్, వాట్ ఇస్ ద మీనింగ్? వచ్చిందండి ఆ టాపిక్? వచ్చిందా? ఇంకా రాలేదా? వచ్చిందా రాలేదండి? రెస్పాండ్ అవ్వండి. ఎస్, వాట్ ఇస్ ద మీనింగ్ ఆఫ్ మెటా డేటా? అక్కడ చెప్పండి. చెప్పరు. చెప్పండి చెప్పండి. మెటా డేటా రిఫర్ చేస్తున్నారు గూగుల్లో. చెప్పండి, వాట్ ఈస్ మెటా డేటా? డిబిఎంఎస్ ఉండండి, వాట్ ఈస్ మెటా డేటా?
చెప్పాలా? మెటాడేటా ఈజ్ నథింగ్ బట్ డిస్క్రిప్షన్ అండి, డిస్క్రిప్షన్ ఆఫ్ ఒరిజినల్ డేటా. సింప్లీ మన డిబిఎంఎస్ డెఫినేషన్ ఎట్లా ఉంటుందంటే డేటా అబౌట్ డేటా అని ఉంటుందండి. ద డేటా అబౌట్ డేటా ఈజ్ కాల్డ్ యాజ్ మెటాడేటా అంటాం ఇక్కడ. సింపుల్లీ అక్కడ ఏం జరుగుతుందంటే మెటాడేటాలో అది అది తెలిస్తే తెలుస్తుంది. ఓకేనా? మెటాడేటా, డేటా అబౌట్ డేటా ఈజ్ కాల్డ్ యాజ్ మెటాడేటా. సింప్లీ ద డిస్క్రిప్షన్ ఆఫ్ ఒరిజినల్ డేటా ఈజ్ కాల్డ్ యాజ్ మెటాడేటా అక్కడ మనకి. సో అది తెలిస్తే తెలుస్తుంది. వాట్ ఈస్ మెటాడేటా? ఇప్పుడు ఒకసారి చూద్దాం. ఫర్ ఎగ్జాంపుల్ మన టెక్స్ట్ బుక్ చూద్దామండి, మన టెక్స్ట్ బుక్ చూద్దాం. టెక్స్ట్ బుక్లో ఇండెక్స్ ఉంటుందా? రెస్పాండ్ అవ్వండి, చూద్దాను. మన టెక్స్ట్ బుక్లో ఇండెక్స్ ఉంటుందా? ఇండెక్స్ పేజ్ అదిగోండి. ఫర్ ఎగ్జాంపుల్ యూనిట్ 1, దిస్ ఈజ్ టాపిక్, దిస్ ఈజ్ పేజ్ నెంబర్ ఉంటుందా? ఎస్. ఫర్ ఎగ్జాంపుల్ మీరు అదిగోండి, ఏదో ఒక టెక్స్ట్ బుక్లో అదిగో సంథింగ్ ఏదో టాపిక్ ఉందండి అక్కడ. ఆ టాపిక్లో ఫర్ ఎగ్జాంపుల్ 43 అని పేజ్ నెంబర్ ఇచ్చాడు. ఆ 43 ఓపెన్ చేస్తే ఏం తెలుస్తుంది మీకు? 43 ఓపెన్ చేస్తే ఏముంటుంది? ఆ టాపిక్ ఆ టాపిక్ డీటెయిల్డ్ గా ఉంటుంది కదా. సింప్లీ మెటాడేటా అంటే మీనింగ్ ఏమిటంటే ఆ ఇండెక్స్ అండి, ఇండెక్స్ నే మెటాడేటా అంటాం. మరి ఆ ఇండెక్స్ ఏం చెబుతుంది? ఒరిజినల్ డేటా యొక్క డిస్క్రిప్షన్ చెప్పింది అంతేగా. ఒరిజినల్ డేటా ఎక్కడుంది, ఎట్లా ఉంది, ఎట్లా ఎక్స్ప్లెయిన్ చేశాం, ఎంత ఉంది, మొత్తము ఎక్కడ ఉంటుంది అంటే మెటాడేటాలో ఉంటుంది. ఏ పేజ్లో ఉంది, ఎక్కడుంది, ఎంత, దాంట్లో ఉన్న సబ్ టాపిక్స్ ఏంటి, మొత్తం కూడా మెటాడేటాలో ఉంటుంది. ఓకేనా? సో సింప్లీ ఆ ఒరిజినల్ డేటా యొక్క షార్ట్ కట్టేనా ఇది? ఒరిజినల్ డేటా యొక్క షార్ట్ కట్టే కదా. ఇండెక్స్ లోనే మొత్తం ఎక్స్ప్లెయిన్ చేస్తాడా? పేరాలు లేదు కదా. ఇండెక్స్ లో ఏమో షార్ట్ కట్ ఉంటుంది, నథింగ్ బట్ ఒక్క లైన్ ఉంటుంది. ఫలానా పేజ్ నెంబర్ లో సెర్చ్ చేసుకుంటే మొత్తం డీటెయిల్డ్ గా ఉంటుంది అంతే కదా. ఇప్పుడు ఆ ఇండెక్స్ ని మనం ఏమంటాము అంటే మెటాడేటా అంటాము అండి డిబిఎంఎస్ లో. ఓకేనా? సో సింపుల్లీ మెటాడేటా ఇస్ అంటే షార్ట్ కట్ అని చెప్పుకోవచ్చు. ఓకేనా? సో ఇక్కడ మెటా క్యారెక్టర్స్ అంటే మీనింగ్ ఏమిటంటే సేమ్ అదే టాపిక్ అండి. ఓకేనా? హియర్ మెటా క్యారెక్టర్స్ ఆర్ స్పెషల్ క్యారెక్టర్స్ అండి. మెటా క్యారెక్టర్స్ ఆర్ సమ్ స్పెషల్ క్యారెక్టర్స్ ఆల్సో కాల్డ్ యాజ్ వైల్డ్ కార్డ్. దీన్ని వైల్డ్ కార్డ్ కూడా అంటామండి. ఓకేనా? వైల్డ్ కార్డ్ ఏంటి? బిగ్ బాస్ చూస్తున్నారా? కొంతమంది వైల్డ్ కార్డ్ ఎంట్రీగా వస్తూ ఉంటారు చూడండి. ఓకేనా? వైల్డ్ కార్డ్ ఏంటి అంటే మీనింగ్ ఏంటి అక్కడ చెప్పండి. వాట్ ఇస్ ది మీనింగ్ ఆఫ్ వైల్డ్ కార్డ్ ఎంట్రీ? వాళ్ళు జాయిన్ అవుతారు, ఆల్రెడీ ఎలిమినేట్ అయిన వాళ్ళు మళ్ళీ జాయిన్ అవుతారు. నో నో ఇంకా షార్ట్ కట్ లో జాయిన్ అవుతారు కదా వాళ్ళు. షార్ట్ కట్ అంటే మీనింగ్ ఏంటి? ఓ 10 డేస్ ఓ 20 డేస్ లేదా ఫర్ ఎగ్జాంపుల్ 50 డేస్ అయిన తర్వాత షార్ట్ కట్ గా మళ్ళీ వస్తారు కదా వాళ్ళు. అంటే ఫస్ట్ నుంచి ఉండకుండా వాళ్ళు మధ్యలో వస్తారు, షార్ట్ కట్ గా వస్తూ ఉంటారు షార్ట్ కట్ లో. దట్ ఈస్ కాల్డ్ యాజ్ వైల్డ్ కార్డ్ ఏంటి. సో సింపులీ హియర్ మెటా క్యారెక్టర్స్ ఆర్ ఏంటండి, మెటా క్యారెక్టర్స్ ఆర్ సమ్ స్పెషల్ టైప్ ఆఫ్ క్యారెక్టర్స్. దీస్ క్యారెక్టర్స్ ఆల్సో కాల్డ్ యాజ్ వైల్డ్ కార్డ్. ఓకేనా? వైల్డ్ కార్డ్ క్యారెక్టర్స్ మరియు ఏం చేస్తాయి చూద్దాం. ఓకేనా? మరి ఏం చేస్తాయి? ద మెయిన్ యూజ్ ఆఫ్ మెటా క్యారెక్టర్స్ ఆర్ ఓకేనా ద మెయిన్ యూజ్ ఆఫ్ మెటా క్యారెక్టర్స్ ఆర్ ఫైల్ నేమ్ వితౌట్ హ్యావింగ్ టైప్ అవుట్ ఆఫ్ ఫుల్ ఫైల్ నేమ్. వాట్ ఈస్ ద మీనింగ్ ఆఫ్ దట్? మనం ఫుల్ ఫైల్ నేమ్ ఇవ్వకుండా ఒక చిన్న దాని ఒక షార్ట్ కట్ ఇస్తే చాలు. ఫర్ ఎగ్జాంపుల్ నా ఫైల్ నేమ్ ఇట్లా ఉందండి. ఫర్ ఎగ్జాంపుల్ గుంటూరు అనే ఫైల్ నేమ్ ఉంది. ఓకేనా? దెర్ ఆర్ సో మెనీ ఫైల్స్ ఆర్ ఇన్ మై యూనిక్స్. గుంటూరు ఈజ్ ఏ వన్ ఆఫ్ ది ఫైల్స్. ఫర్ ఎగ్జాంపుల్ నేను గుంటూరు అని సెర్చ్ చేయకుండా జీ టైప్ చేయగానే అది వచ్చేసేయాలి గుంటూరు అని. అర్థం కాలా? సో దట్ ఈజ్ నథింగ్ బట్ మెటా క్యారెక్టర్స్. అర్థం కాలా? మనం మొత్తం టైప్ చేయకుండా ఫైల్ నేమ్ అండి, ఇవన్నీ దీస్ ఆల్ ఆర్ రిలేటెడ్ టు ఫైల్ నేమ్స్. ఫైల్ ఆర్ డైరెక్టరీ నేమ్స్. ఓకేనా? ఫైల్ కావచ్చు, డైరెక్టరీ కావచ్చు. ఓకేనా? సో దీస్ ఆల్ మెటా క్యారెక్టర్స్ నథింగ్ బట్ వైల్డ్ కార్డ్స్ ఆర్ రిలేటెడ్ టు ఫైల్ నేమ్స్. ఓకేనా? హియర్ వీఆర్ సెర్చింగ్ ఆర్ వీఆర్ రిట్రీవింగ్. మనం సెర్చ్ చేస్తున్నాము లేదా రిట్రీవ్ చేసుకో, రిట్రీవ్ నథింగ్ బట్ తీసుకోవటం. ఓకేనా? వీఆర్ సెర్చింగ్ ఏ ఫైల్ ఆర్ డైరెక్టరీ ఇన్ అవర్ యూనిక్ సిస్టమ్ వితౌట్ స్పెసిఫైయింగ్ ఆర్ వితౌట్ టైపింగ్ ఫుల్ ఫైల్ నేమ్. ఓకేనా? వితౌట్ టైపింగ్ ఫుల్ ఫైల్ నేమ్ వీ జస్ట్ టైప్ వన్ ఆర్ టూ క్యారెక్టర్స్ ఆఫ్ ది ఫైల్ నేమ్ ఆర్ డైరెక్టరీ నేమ్. అర్థమైందా? నేను ఒకటి, ఫర్ ఎగ్జాంపుల్ ఆ ఫైల్ నేమ్లో ఒకటి లేదా రెండు క్యారెక్టర్స్ మాత్రమే టైప్ చేసి ఆ ఫైల్ని, నాకు కావాల్సిన ఫైల్ మొత్తాన్ని రిట్రీవ్ చేసుకోవచ్చు అంట. ఏం లేదండి, ఫర్ ఎగ్జాంపుల్ విండోస్లో మనం ఏం చేస్తాం చెప్పండి. విండోస్లో ఫర్ ఎగ్జాంపుల్
ఏదైనా డైరెక్టరీ నథింగ్ బట్ ఫోల్డర్ ఓపెన్ చేశారండి, ఫోల్డర్ నాకు ఓ థౌజండ్స్ ఆఫ్ ఫైల్స్ ఉన్నాయి. ఇప్పుడు మీరేం చేస్తారు చెప్పండి? ఫర్ ఎగ్జాంపుల్ మీకు ఫైల్ నేమ్ నాగులతో ఏదో స్టోర్ చేశారు కానీ మీకు ఎక్కడుందో తెలియదు. అది ఒక్కసారి ఎన్ క్లిక్ చేస్తే ఏమవుతుంది చెప్పండి ఒకసారి? ఎన్ నెంబర్స్ తో ఎన్ని హైలైట్ అవుతాయి కదా. వద్దు, మన కంప్యూటర్ అస్సలు కంప్యూటర్ ఎగ్జాంపుల్ వద్దు, మన మొబైల్ ఎగ్జాంపుల్ తీసుకుందాం. ఓకేనా? ఇప్పుడు పిల్లలకి కంప్యూటర్ కంటే కూడా మొబైల్ చాలా పవర్ఫుల్ అండి. సో కాంటాక్ట్ సెర్చ్ చేస్తున్నారండి, మీరు మొబైల్లో కాంటాక్ట్ సెర్చ్ చేస్తున్నారు, ఓ మీకు 1000 కాంటాక్ట్స్ ఉన్నాయండి. ఓకేనా? ఇప్పుడు మీరు ఏం చేస్తారంటే, పేరు తెలియదు కానీ ఆ పేరులో మొదట అక్షరం తెలిసిపోతుంది. ఏదో సంథింగ్ ఎంతో స్టార్ట్ అవుతుంది అతని పేరు, కానీ అతను సంథింగ్ ఫుల్ నేమ్ తెలియదు, ఏదో ఎంతో స్టార్ట్ అవుతుందని మీరు ఆ కాంటాక్ట్స్ ఎన్ క్లిక్ చేస్తే ఏమవుతుంది చెప్పండి ఒకసారి? అన్ని ఫిల్టర్ అవుతాయి కదా. ఎస్, అన్ని ఫిల్టర్ అయిపోయి ఎంతో ఉన్నాయి మాత్రమే డిస్ప్లే అవుతూ ఉంటాయి. ఓకేనా? సో దట్ ఈస్ నథింగ్ బట్ మై మెటా క్యారెక్టర్స్ అండి. దట్ ఈస్ నథింగ్ బట్ మై మెటా క్యారెక్టర్ షార్ట్ కట్స్ అనమాట అవి. ఓకేనా? మనం ఫైల్ నేమ్ మొత్తం టైప్ చేయకుండా ఒకటి లేదా రెండు క్యారెక్టర్స్ తో మాత్రమే సెర్చ్ చేస్తే దాన్ని మనం మెటా క్యారెక్టర్స్ ఆల్సో కాలేజ్ వైల్డ్ కార్డ్స్ అంటాం. ఓకేనా? అర్థమైందా? చెప్పరు అర్థమైందా? మంచి పని, నాకు రెస్పాండ్ అవుతుంటే చదువుతుంటాడు. మన ఎగ్జాంపుల్స్ చూద్దాం తర్వాత. ఓకేనా? సో మనం డెఫినేషన్ అర్థం అవ్వాలి ఫస్ట్. మెటా క్యారెక్టర్స్ ఆర్ స్పెషల్ క్యారెక్టర్స్ ఆల్సో కాల్డ్ యాజ్ వైల్డ్ కార్డ్. ఓకేనా? వైల్డ్ కార్డ్ క్యారెక్టర్స్. వాట్ ఈస్ ద మెయిన్ యూజ్ ఆఫ్ దీస్ మెటా క్యారెక్టర్స్? ద మెయిన్ యూజ్ ఆఫ్ మెటా క్యారెక్టర్స్ ఆర్, ఓకేనా, ద మెయిన్ యూజ్ ఆఫ్ మెటా క్యారెక్టర్స్ ఆర్ వీ కెన్ ఫైండ్, వీ కెన్ సెర్చ్, వీ కెన్ రిట్రీవ్ ఫైల్ ఆర్ డైరెక్టరీ వితౌట్ టైపింగ్ ఆర్ వితౌట్ ఏంటండి, వితౌట్ టైపింగ్ ఆర్ వితౌట్ స్పెసిఫైయింగ్ ఫుల్ నేమ్ ఆఫ్ దట్ పర్టికులర్ డైరెక్టరీ ఆర్ ఫైల్ నేమ్. ఓకేనా? జస్ట్ మీరు ఒక సింగిల్ క్యారెక్టర్ లేదా 2 or 3 క్యారెక్టర్స్ మాత్రమే ఇచ్చి మనకు కావాల్సిన ఫైల్స్ రిట్రీవ్ చేసుకోవచ్చు. దిస్ ఈజ్ నథింగ్ బట్ మై మెటా క్యారెక్టర్స్. ఓకేనా? హియర్ దెర్ ఆర్ డిఫరెంట్ టైప్స్ ఆఫ్ మెటా క్యారెక్టర్స్ అండి. సింప్లీ వీ కెన్ సే 6 టైప్స్ అండి. ఓకేనా? 6 అని అక్కడ ఉంది. యా, 6. ఓకేనా? సింప్లీ దెర్ ఆర్ 6 టైప్స్ ఆఫ్ మెటా క్యారెక్టర్స్ ఆర్ దే. 6 టైప్స్ అంటే 6 గ్రూప్స్ అంటాం బెస్ట్ అండి. ఓకేనా? 6 గ్రూప్స్ ఆఫ్ మెటా క్యారెక్టర్స్ ఆర్ దేర్. ఫస్ట్ వన్ ఈజ్ ఫైల్ నేమ్ సబ్స్టిట్యూషన్. ఓకేనా? అమ్మ ఇవన్నీ ఫైల్స్తోనే ఉంటాయి. ఓకేనా? ఇవన్నీ ఫైల్స్తో రిలేట్ అయ్యి ఉంటాయండి. ఫైల్ నేమ్ సబ్స్టిట్యూషన్. ఓకేనా? నెక్స్ట్ వన్ ఈజ్ ఇన్పుట్ అవుట్పుట్ రీడైరెక్షన్. ఓకేనా? నెక్స్ట్ వన్ ఈజ్ ప్రాసెస్ ఎగ్జిక్యూషన్. నెక్స్ట్ వన్ ఈజ్ కోటింగ్ క్యారెక్టర్స్, కొటేషన్స్ అనమాట. ఓకేనా? కొటేషన్స్ క్యారెక్టర్స్. ఓకేనా? నెక్స్ట్ వన్ ఈజ్ పొజిషనల్ పారామీటర్స్. నెక్స్ట్ వన్ ఈజ్ స్పెషల్ క్యారెక్టర్స్. అదండి స్పెషల్ క్యారెక్టర్స్. ఓకేనా? దీస్ ఆల్ ఆర్ డిఫరెంట్ టైప్స్ ఆఫ్ మెటా క్యారెక్టర్స్. దీస్ ఆల్ ఆర్ డిఫరెంట్ టైప్స్ ఆఫ్ మెటా క్యారెక్టర్స్. ఇన్ దట్ ఫస్ట్ వన్ ఈజ్ ఫైల్ నేమ్ సబ్స్టిట్యూషన్. మీకు మోస్ట్ ప్రాబ్లం ఇదే ఇస్తున్నాండి. ఓకేనా? ఇదే ఇస్తాడు ఎక్కువగా. ఫర్ ఎగ్జాంపుల్ మీకు 4 marks కానీ 2 marks ఇవ్వాలనుకుంటే ఇదే ఇస్తాడు ఎక్కువగా. డిఫైన్ మెటా క్యారెక్టర్స్, ఎక్స్ప్లెయిన్ ది ఫైల్ నేమ్ సబ్స్టిట్యూషన్ అంటాడు. ఇదే ఎక్స్ప్లెయిన్ చేస్తాడు. లేదా ఒకవేళ 2 marks ఇచ్చాడు అనుకోండి, 2 marks కానీ 4 marks కానీ ఇచ్చాడే అనుకోండి క్వశ్చన్ మొత్తాన్ని, డిఫైన్ మెటా క్యారెక్టర్స్, ఎక్స్ప్లెయిన్ ది డిఫరెంట్ టైప్స్ ఆఫ్ మెటా క్యారెక్టర్స్ అంటే మీరు ఎదుగుండి ఇది మొత్తం ఎక్స్ప్లెయిన్ చేయవచ్చు. ఈ ఫస్ట్ది ఎక్స్ప్లెయిన్ చేసినా చాలు. యాజ్ పర్ అవర్ సిలబస్ ఫస్ట్దే ఉంది, ఇది జస్ట్ ఇట్లా ఉంటే అని చెప్పాడు అంతే. దీన్ని ఎక్స్ప్లెయిన్ చేయలేదు, మనం ఎక్స్ప్లెయిన్ చేద్దాం, ప్రాబ్లం లేదు. ఓకేనా? ఎస్, మన ల్యాబ్లో చేసేది కూడా ఇది ఒకటేనండి. మన ల్యాబ్లో, ల్యాబ్ ప్రోగ్రామ్స్లో చేసేది కూడా ఇది ఒకటే. ఇది మనకు షెల్ ప్రోగ్రామ్స్లో వస్తుంది. ఓకేనా? అక్కడ చెబుతాం, పర్వాలేదు ఇప్పుడే చెప్పుకుందాం. ఎస్, ఏంటండి కమింగ్ టు అవర్ ఫస్ట్ వన్, దట్ ఈస్ ఫైల్ నేమ్ సబ్స్టిట్యూషన్. ఎస్, ఓకేనా? కమింగ్ టు అవర్ ఫైల్ నేమ్ సబ్స్టిట్యూషన్, హియర్ ఇన్ ఫైల్ నేమ్ సబ్స్టిట్యూషన్ దేర్ ఆర్ 4 types ఆఫ్ మెటా క్యారెక్టర్స్ ఆర్ దేర్ అండి. ఫైల్ నేమ్ సబ్స్టిట్యూషన్ ఈజ్ 1 of the types ఆఫ్ ది మెటా క్యారెక్టర్స్. యాక్చువల్లీ 6 types అని చెప్పాం కదా. మెటా క్యారెక్టర్స్లో మనకి దేర్ ఆర్ 6 types అండి. ఫైల్ నేమ్ సబ్స్టిట్యూషన్, ఐఓ రీడైరెక్షన్, ప్రాసెస్ ఎగ్జిక్యూషన్, కోటింగ్, నథింగ్ బట్ కోటేషన్స్ క్యారెక్టర్స్, పొజిషనల్ పారామీటర్స్, అండ్ లాస్ట్ వన్ ఈజ్ స్పెషల్ క్యారెక్టర్స్. దీస్ 6 ఆర్ 6 different types ఆఫ్ మెటా క్యారెక్టర్స్. ఇన్ దట్ ఫస్ట్ వన్, దట్ ఈస్ ఫైల్ నేమ్ సబ్స్టిట్యూషన్. ఇన్ దట్ ఫైల్ నేమ్ సబ్స్టిట్యూషన్ దేర్ ఆర్ అగైన్ 4 types ఆర్ దేర్ అండి. అదిగోండి, ఫస్ట్ వన్ ఈజ్ విత్ ది హెల్ప్ ఆఫ్ క్వశ్చన్ మార్క్, విత్ ది హెల్ప్ ఆఫ్, వీటిని ఏమంటాం చెప్పగలరా? చెప్పరు. దీన్ని ఏమంటాం? దిస్ ఈజ్ ఏ క్వశ్చన్ మార్క్, దిస్ ఈజ్ ఏ స్టార్ అని మాత్రం చెప్పరు. యాస్ట్రిక్, ఓకేనా? దిస్ ఈజ్ ఏమిటండి? దిస్ ఈజ్ ఓపెన్ బ్రేస్. ఓకేనా? ఓపెన్ బ్రేస్, క్లోజ్ బ్రేస్, యాజ్ వెల్ యాజ్ ఓపెన్ బేస్, క్లోజ్ బేస్, విత్ నాట్. విత్ నాట్ చూద్దాం ఇవన్నీ ఏమిటి. ఇవన్నీ
కింద రాశాం ఓకేనా. సో దీస్ ఫోర్ ఆర్ ఫోర్ డిఫరెంట్ టైప్స్ ఆఫ్ మెటా క్యారెక్టర్స్. దీస్ ఫోర్ ఆర్ ఎగ్జాంపుల్స్ ఆఫ్ అవర్ ఫైల్ నేమ్ సబ్స్టిట్యూషన్ ఓకేనా. అదండి కమింగ్ టు అవర్ ఫస్ట్ వన్ ఒప్పు దాని గురించి సింపుల్ నుంచి క్రిటికల్ వెళ్దామండి. ఫస్ట్ స్టార్ ఆల్రెడీ మనం చెప్పాం స్టార్ గురించి ఓకేనా. స్టార్ మీన్స్ యాస్టిక్ మీన్స్ చెప్పరు. యాస్టిక్ మీన్స్ స్టార్ అంటారా? ఆల్ సార్. ఆల్ ఎస్ ఓకేనా. సో ఫస్ట్ యాస్టిక్ గురించి చూస్తున్నాండి ఓకేనా. ఫైల్ నేమ్ సబ్స్టిట్యూషన్ ఎగ్జాంపుల్ ఈజ్ యాస్టిక్ ఓకేనా. హియర్ ఫస్ట్ యాస్టిక్ చూద్దాం, ఆ తర్వాత క్వశ్చన్ మార్క్ చూద్దాం, ఆ తర్వాత ఇది చూద్దాం, ఆ తర్వాత ఇది చూద్దాం ఓకేనా. ఫస్ట్ నేను స్టార్ గురించి చూస్తానండి, ఆ తర్వాత క్వశ్చన్ మార్క్ గురించి చూస్తాను, ఆ తర్వాత అదిగోండి దిస్ వన్ ఓపెన్ బ్రేస్ క్లోజ్ బ్రేస్ గురించి చూస్తాను, ఆ తర్వాత ఓపెన్ బ్రేస్ క్లోజ్ బ్రేస్ విత్ నాట్ చూస్తాను ఓకేనా. హియర్ దేర్ ఈస్ వన్ మోర్ అండి, వన్ మోర్ ఉంది. ఎస్ ఓపెన్ బ్రేస్ క్లోజ్ బ్రేస్ అండర్ స్కోర్ ఓకేనా. అండర్ స్కోర్ కూడా ఉంది, అదిగోండి దీంట్లో వస్తుంది, ఈ ఎగ్జాంపుల్లో వస్తుంది అది కూడా ఓకేనా. ఎస్ స్టార్ క్వశ్చన్ మార్క్ ఓపెన్ బ్రేస్ క్లోజ్ బ్రేస్ విత్ క్యారెక్టర్స్ ఓపెన్ బ్రేస్ క్లోజ్ బ్రేస్ విత్ నాట్ క్యారెక్టర్స్ అండ్ ఆల్సో ఓపెన్ బ్రేస్ క్లోజ్ బ్రేస్ విత్ అండర్ స్కోర్ ఇది దీంట్లో వస్తుంది ఎగ్జాంపుల్. కమింగ్ టు అవర్ ఫస్ట్ వన్ దట్ ఈస్ స్టార్. స్టార్ మీన్స్ ఆల్ అని చెప్పామండి. ఒక్కసారి మన ప్రాంప్ట్ ఓపెన్ చేద్దాం ఓకేనా. ఎస్ మన ప్రాంప్ట్ ఓపెన్ చేద్దామండి. మోస్ట్ పవర్ఫుల్ ప్రాంప్ట్. వాయిస్ ఏమైనా చేంజ్ అయిందా? నాది వాయిస్ చేంజ్ అయిందా? సేమ్ వాయిస్? సేమ్ వాయిస్ సార్. ఓకేనండి. ఎస్ ఓపెనింగ్ జస్ట్ ఎల్ఎస్ చేయండి. ఎస్ వన్ ఫైల్ ఉందండి, దాన్ని తీసేద్దాం. ఆర్ఎం రిమూవ్డ్. ఎస్ టూ డైరెక్టర్స్ ఉన్నాయండి, వాటిని కూడా రిమూవ్ చేద్దాం. ఆర్ఎం అవి ఎంటీ ఉన్నాయో మరి ఫిల్ అయినాయో తెలియదు కాబట్టి ఆర్ఎం మైనస్ ఆర్ ఇద్దామండి. వి కామా ఇంకా డబ్ల్యూ. ఎస్ టోటల్ ఎలిటెడ్ ఒకసారి ఎల్ఎస్ చేయండి. నౌ మై సిస్టమ్ ఈజ్ ఫ్రీ. నౌ నేను ఇప్పుడు చాలా ఫైల్స్ని క్రియేట్ చేయాల్సి వస్తుందండి, అందుకోసం నేను ఒక డైరెక్టరీ ఓపెన్ చేస్తున్నాను. ఎంకేడిఐఆర్ ఫర్ ఎగ్జాంపుల్ యు. సో డైరెక్టరీస్ క్రియేటెడ్ నౌ దాంట్లోకి వెళ్ళిపోతున్నా అండి నేను. సిడి యు. ఎస్ ఎల్ఎస్ ఏమి లేవు కదా, లేవు దట్ ఇక్కడ క్రియేట్ చేద్దాం. ఒకసారి క్లియర్ చేద్దామండి. ఫర్ ఎగ్జాంపుల్ ఐ ఆమ్ క్రియేటింగ్ సో మెనీ ఫైల్స్ అండి, చాలా ఫైల్స్ని క్రియేట్ చేసి వస్తుంది. ఇవన్నీ ఎగ్జాంపుల్స్ మనం చెప్పాలి అంటే ఎందుకంటే సెర్చ్ చేయాలి కదా. సెర్చ్ చేయటం ఒక ఫైల్ని క్రియేట్ చేసి ఆ ఫైలే ఉంది అని చెప్పి చెప్పకూడదు. సో మెనీ ఫైల్స్ని క్రియేట్ చేద్దాం. మరి సో మెనీ ఫైల్స్ని క్రియేట్ చేద్దాం అంటే మరి ఏం చేద్దాం చెప్పండి, ఒక కమాండ్ యూజ్ చేద్దాం. ఏంటది? ఇఫ్ యూ వాంట్ టు క్రియేట్ సో మెనీ ఫైల్స్ మరి విచ్ కమాండ్? టచ్. ఎస్ మెటా క్యారెక్టర్స్ తో మనం ఏం చేస్తున్నామంటే, ఒక్కసారి చూడండి మళ్ళీ రిపీట్ చేస్తున్నాను. మెటా క్యారెక్టర్స్ తో మనం ఫైల్లో ఉన్న ఇన్ఫర్మేషన్ సెర్చ్ చేయట్లా ఫైల్ నేమ్స్ ని సెర్చ్ చేస్తున్నాను. అందుకోసం మనకి ఎంటీ ఉన్నా పర్వాలేదు, అది డేటాతో ఫిల్ అయినా పర్లేదు, మనం ఎంటీగా క్రియేట్ చేస్తున్నాం. జస్ట్ ఎగ్జాంపుల్ చెబుతున్నాం కాబట్టి ఓకేనా. సో లీవ్ దట్. టచ్ ఏ బి సి డి యాజ్ వెల్ యాజ్ ఈ ఎఫ్ జి హెచ్ ఐ జే కే ఎల్ ఎం ఎన్ ఓ పి క్యూ ఆర్ ఎస్ టి యు V, W, X, Y, Z. ఎన్ని ఫైల్స్ క్రియేట్ చేస్తున్నాను అట్ ఏ టైం? డైరెక్టరీ నేమ్ ఇచ్చాం కదా సార్. ఏంటండి? యు డైరెక్టరీ నేమ్ ఇచ్చాం కదా, ఏం అవ్వదా? సో ఇప్పుడు మీకు ఒక చిన్న ఎగ్జాంపుల్ అండి. విండోస్ లో ఒక డైరెక్టరీ నేమ్ లో సబ్ డైరెక్టరీ అదే నేమ్ ఉండకూడదా? చెప్పండి. మరి ఇక్కడ కూడా సేమ్ సేమ్, ఇక్కడ కూడా అంతేనండి. ఒక డైరెక్టరీ లో సేమ్ నేమ్ తో సబ్ డైరెక్టరీ ఉండొచ్చు, సేమ్ నేమ్ తో ఫైల్స్ కూడా ఉండొచ్చు. కానీ సేమ్ ఫైల్ అలౌ చేయదండి సేమ్ డైరెక్టరీలో. ఒక సేమ్ ఇప్పుడు నేను యూ ఉంది కదా, మళ్ళీ యూ క్రియేట్ చేస్తే ఒప్పుకోదు. అదిగోండి. సో ఆల్ ఫైల్స్ నెంబర్స్ కూడా ఇచ్చుకోవచ్చు మీ ఇష్టం ఓకేనా. నెంబర్స్ కూడా ఇవ్వచ్చు అండి మీ ఇష్టం. అదిగోండి ఆల్ దీస్ ఫైల్స్ ఆర్ క్రియేటెడ్. ఆల్ దీస్ ఫైల్స్ ఆర్ ఎంటీ ఓకేనా. ఆ ఎంటీ ఉన్న డేటా ఉన్నా మనకు సంబంధం లేదు. సో ఫైల్స్ ఆర్ క్రియేటెడ్ అని మోర్ కొంతమంది నెంబర్స్ చెప్పారు చూద్దాం అది కూడా ఓకేనా. టచ్ ఎందుకు క్రియేట్ చేయకూడదు? 1 2 3 4 5 6 7 8 9 10
క్రియేట్ చేయండి, ప్రాబ్లం లేదు. ఏముంది, అదిగోండి మీ ఇష్టం అండి, ఏదైనా ఇచ్చుకోవచ్చు. సో ఇవన్నీ ఇచ్చాను కదా, మళ్ళీ సేమ్ నేమ్ తో ఇస్తే తీసుకోదు అది, సేమ్ డైరెక్టరీలో. ఒకసారి చూడండి, చూద్దాం ఏ ఇస్తున్నాను. టచ్ ఏ, ఏలో ఏ సబ్స్టిట్యూషన్ అయిపోయింది, ఏలో ఏమైంది సబ్స్టిట్యూషన్ అయిపోయింది అది. అదే క్యాట్ ద్వారా అయితే తీసుకోవద్దు. ఒకసారి చూద్దామండి క్యాట్. ఓకే, క్యాట్ ద్వారా అయినా సరే ఆ ఏ ఎంటీ కాబట్టి ఏలో డేటా తీసేసుకుంటుందిగా. అర్థమవుతుందా? ఓవర్ రైడ్ అవుతుంది. సో సేమ్ నేమ్ తో తీసుకో, కానీ మనం ఇవ్వకూడదు సేమ్ తో మనకి. అందుకోసం ఎల్ఎస్ తో చెక్ చేసుకుంటూ ఉండాలి ప్రధాన. ఓకేనా? ఎల్ఎస్ తో చెక్ చేసుకుంటే మనకి అర్థమవుతూ ఉంటుంది. ఓకేనా? ఎస్, దిస్ ఈజ్ నథింగ్ బట్ మై. ఒక్కసారి చూడండి, టచ్ మైనస్ ఐ ప్లస్లో లేదంట మైనస్ ఐ ఆప్షన్. మొన్న ఏదో కమాండ్ యూజ్ చేసామండి మనం, ఓవర్ రైట్ చేసేటప్పుడు మనల్ని ఇన్ఫర్మేషన్ అడుగుతున్నది కదా, ఆల్రెడీ ఉంది అది, నేను చైనా అని అడుగుతుంది కదా. వాట్ ఈస్ దట్ కమాండ్? రిమైండ్ చేయగలరా, రిమైండ్ చేయగలరా? టచ్ మైనస్ వినా, మైనస్ విఏ కాపీ కమాండ్ సార్. ఏంటండి? కాపీ కమాండా? ఎస్, కాపీ కమాండ్ అది. కాపీ కమాండ్ మైనస్ వి కదా అది. ఎస్, మైనస్ ఐ మైనస్. సో ఇక్కడ తీసుకోదండి, టచ్ లో మనకి ఎటువంటి పారామీటర్స్ తీసుకోదు మనకి, జస్ట్ క్లియర్ చేసేయండి. ఎస్ ఎల్ఎస్, అదిగోండి దెర్ ఆర్ సో మెనీ ఫైల్స్, దెర్ ఆర్ సో మెనీ ఫైల్స్ అండ్ సో మెనీ డైరెక్టరీస్ ఏంటివిగా. దెర్ ఆర్ సో మెనీ ఫైల్స్ ఇన్ అవర్ డైరెక్టరీ యు. ఐ వాంట్ టు సెర్చ్, ఇంకా కొన్ని డబుల్స్ డబుల్ క్రియేట్ చేద్దామండి. ఇది మాత్రమే కాదు, కొన్ని డబుల్స్ కూడా క్రియేట్ చేద్దాం. డబుల్స్ అంటే మీనింగ్ ఏమిటంటే, ఒకసారి చూడండి టచ్ ఇంకా క్రియేట్ చేద్దాం. ఏ ఆల్రెడీ ఉంది కాబట్టి ఏఏ జి సంథింగ్ యుయు ఎల్ఎల్ పిపి సంథింగ్ ఎఫ్ఎఫ్ఎఫ్ ఫర్ ఎగ్జాంపుల్ ఎస్ఎస్ఎస్ అనుకోండి. ఉండకూడదు ఇట్లా ఫైల్ నేమ్స్ ఉండకూడదా? ఏ నేమ్స్ అయినా ఉండొచ్చు కదా, ఉండొచ్చు కదా, చెప్పండి ఒకసారి. సో ఇంకా కొన్ని ఫైల్స్ ని క్రియేట్ చేయాలని మనం. ఫర్ ఎగ్జాంపుల్ టచ్, ఫర్ ఎగ్జాంపుల్ ఏంటంటే అది ఇంకా ఎస్ ఆల్రెడీ డిజిట్స్ ఉన్నాయి కాబట్టి నాకు ఇదిగోండి 22 55, ఫర్ ఎగ్జాంపుల్ 78 90, ఫర్ ఎగ్జాంపుల్ 56. సో అదిగోండి, సో మై డైరెక్టరీ కన్సిస్ట్ ఆఫ్ నథింగ్ బట్ యూ డైరెక్టరీ కన్సిస్ట్ ఆఫ్ సో మెనీ ఫైల్స్ విత్ నేమ్స్ అదిగోండి ఇవన్నీ. నౌ ఫస్ట్ మెటా క్యారెక్టర్ ఈజ్ ఏం చెప్పాం, ఫస్ట్ మెటా క్యారెక్టర్ స్టార్. అదిగోండి ఫస్ట్ మెటా క్యారెక్టర్ ఈజ్ స్టార్ యూజ్ చేస్తున్నాను. స్టార్ మీన్స్ ఆల్స్, స్టార్ మీన్స్ ఆల్. సో ఐ వాంట్ టు సెర్చ్, ఇప్పుడు నాకు ఏ నేమ్తో ఏ ఫైల్స్ ఉన్నాయో మొత్తం డిస్ప్లే అవ్వాలండి. ఎస్, వాట్ ఈస్ అవర్ కమాండ్? ఫస్ట్ మెటా క్యారెక్టర్ ఇది ఎగ్జాంపుల్ చెప్పండి, నాకు ఏ నేమ్తో ఏ ఏ ఫైల్స్ ఉన్నాయో మొత్తం డిస్ప్లే అవ్వాలి. LS A star, దట్ మీన్స్ ఏతో ఉన్న అన్ని, ఏతో ఉన్న ఫైల్ నేమ్స్ అన్ని డిస్ప్లే అవుతాయి. అదిగోండి ఏ ఏ ఏ అంట, అందుకోసం క్రియేట్ చేశాను నేను. ఓకేనా? అవేనా ఉంది, ఇంకేమైనా ఉన్నాయా? ఇదిగోండి ఏ ఏ ఏ ఫర్ ఎగ్జాంపుల్ నాకు ఏమిటండి ఇంకా. సో ఎస్తో ఉన్నవి కావాలండి, ఎస్తో ఉన్నవి మా అన్ని కావాలి. స్టార్ కదా, స్టార్ ఎస్ స్టార్. సో ఎస్తో ఉన్నవి అన్ని వస్తాయి చూడండి, ఎస్ సంథింగ్ ఎస్. సో దిస్ ఈజ్ అవర్ ఫస్ట్ ఎగ్జాంపుల్. సో దీన్ని మనం ఏ విధంగా ఇంకో విధంగా కూడా రాసుకోవచ్చు అండి. అది ఎట్లా అంటే చూడండి ఒకసారి, ఫర్ ఎగ్జాంపుల్ అదిగోండి దిస్ ఈజ్ అవర్ ఫస్ట్ సింటాక్స్. సెకండ్ స్టార్ సింటాక్స్ ఏమిటంటే ఎల్ఎస్ బి స్టార్ కే, దట్ మీన్స్ నాకు బితో స్టార్ట్ అవ్వాలి, కేతో ఎండ్ అవ్వాలి, మధ్యలో ఏమైనా ఉండొచ్చు. అర్థమైందా? ఇక్కడ ఎల్ఎస్ ఏ స్టార్ అంటే మీనింగ్ ఏమిటి అంటే ఏతో ఏమైనా ఉండొచ్చు, ఏ నేమ్తో స్టార్ట్ అవ్వాలి, ఎండింగ్ సంథింగ్ ఏదైనా అవ్వచ్చు. కానీ ఇక్కడ ఏమిటంటే స్టార్టింగ్ లెటర్ ఏతో ఉండాలి, ఎండింగ్ లెటర్ కేతో ఉండాలి, మధ్యలో ఏమైనా ఉండొచ్చు. అర్థమైందా? మరి ఏమైనా ఉందా అట్లా మన ఫైలు? సో క్రియేట్ చేద్దాం మనం ఏదో ఒకటి. ఓకే, అట్లాంటివి ఏమి లేవుగా. ఎస్, మనం ఇక్కడ ఇద్దామండి చూడండి ఒకసారి ఎల్ఎస్
ఫర్ ఎగ్జాంపుల్ స్టార్టింగ్ లెటర్ ఎస్ స్టార్ ఎస్ దట్ మీన్స్ స్టార్టింగ్ లెటర్ ఎస్తో ఉండాలి ఎండింగ్ లెటర్ ఎస్తోనే ఉండాలి మధ్యలో ఏమైనా ఉండవచ్చు ఏం వస్తుంది చూడండి ఒకసారి అదిగోండి ఫర్ ఎగ్జాంపుల్ ఇంకో ఫైల్ని క్రియేట్ చేస్తున్నా అండి ఫర్ ఎగ్జాంపుల్ నాగుల్ అండి ఓకేనా నాగుల్ యాజ్ వెల్ యాజ్ మీరా సో టూ ఫైల్స్ క్రియేట్ చేశానండి ఇప్పుడు నేను స్టార్టింగ్ లెటర్ ఎంతో ఎండింగ్ లెటర్ ఎంతో నో స్టార్టింగ్ లెటర్ ఎన్ ఎండింగ్ లెటర్ ఎల్తో ఉండాలండి ఓకేనా మధ్యలో ఏమైనా ఉండొచ్చు ఏ విధంగా ఇద్దాం ఎల్ఎస్ ఎల్ఎస్ ఎన్ స్టార్ ఎల్ ఫర్ ఎగ్జాంపుల్ ఎన్ స్టార్ ఇస్తే ఏమొస్తుంది ఎన్ స్టార్ ఇస్తే ఏమొస్తుంది ఎన్ మీద ఉన్న ఎన్ వస్తాయి చూడండి ఒకసారి ఇదిగోండి ఎన్ నాగులోనే వస్తుంది సో ఇప్పుడు నాకు ఎంతో స్టార్ట్ అవ్వాలి ఎల్తో ఎండ్ అయిపోవాలి ఎల్ఎస్ లేదా ఎంతో స్టార్ట్ అవ్వాలి ఆర్తో ఎండ్ అయిపోవాలి ఆర్ కాదుగా ఏతో ఎండ్ అవ్వాలి ఇప్పుడు ఏమొస్తుంది మీరా వస్తుంది సార్ ఇట్లా కాదు నా ఇంకా ఇట్లా ఇవ్వండి సో ఎంతో స్టార్ట్ అవ్వాలి ఫర్ ఎగ్జాంపుల్ జెడ్తో ఎండ్ అవ్వాలి ఇప్పుడు ఏమొస్తుంది నో ఉందా ఎంతో స్టార్ట్ అవ్వాలి జెడ్తో ఎండ్ అవ్వాలి ఏదైనా ఫైల్ ఉందండి అక్కడ లేదండి చూసారా అది అదండి సో దిస్ ఈజ్ అవర్ సెకండ్ సింటాక్స్ అండి ఓకేనా నౌ వన్ మోర్ సింటాక్స్ దీనికి రివర్స్ ఫస్ట్ దానికి రివర్స్ అయ్యి మూడో వన్ అదేమిటంటే ఫస్ట్ది ఏమిటి అంటే ఏతో స్టార్ట్ అవ్వాలి ఏదైనా ఉండొచ్చు ఈ థర్డ్ సింటాక్స్ ఏమిటంటే స్టార్టింగ్ ఏదైనా ఉండొచ్చు ఎండింగ్ మాత్రం కేతోనే ఉండాలి ఎండింగ్ మాత్రం కేతోనే ఉండాలి అది కూడా చూద్దాం ఓకేనా సో ఐ వాంట్ టు సెర్చ్ ఫర్ ఎగ్జాంపుల్ ఎల్ఎస్ స్టార్టింగ్ ఏదైనా ఉండనివ్వండి ఎండింగ్ మాత్రం ఏ ఉండాలి ఏమొస్తాయి ఇప్పుడు చెప్పండి ఏమొస్తాయి చెప్పండి ఒకసారి ఏ మీరా ఎస్ స్టార్టింగ్ ఏదైనా ఉండొచ్చు ఆల్ ఏమైనా ఉండొచ్చు బట్ ఎండింగ్ మస్ట్ బి ఫైల్ నేమ్ ఎండింగ్ మస్ట్ బి ఏ ఓకేనా దిస్ ఈజ్ నథింగ్ బట్ మెటా క్యారెక్టర్స్ సింప్లీ అవర్ డెఫినేషన్ సేస్ మెటా క్యారెక్టర్స్ ఆర్ నథింగ్ బట్ వైల్డ్ కార్డ్ ఎంట్రీ నథింగ్ బట్ షార్ట్ కట్ దిస్ ఈజ్ యూజ్ టు సెర్చ్ పర్టికులర్ ఫైల్ నేమ్ ఆర్ డైరెక్టరీ వితౌట్ టు టైపింగ్ ఫుల్ నేమ్ ఆఫ్ దట్ పర్టికులర్ ఫైల్ ఆర్ డైరెక్టరీ బై టైపింగ్ ఓన్లీ షార్ట్ కట్ ఆఫ్ దట్ పర్టికులర్ నేమ్ నథింగ్ బట్ సింపుల్ నేమ్ స్టార్టింగ్ లెటర్ ఆర్ ఎండింగ్ లెటర్ సంథింగ్ బిట్వీన్ లెటర్ దట్ ఈస్ డిపెండ్స్ అపాన్ అవర్ ఎగ్జాంపుల్ ఓకేనా మనం యూజ్ చేసే దాన్ని బట్టి ఉంటుందండి అదండి దిస్ ఈజ్ నథింగ్ బట్ మై సింటాక్స్ నెక్స్ట్ వన్ మరి ఇదేంటో నాకు స్టార్టింగ్ లెటర్ తెలుసు ఎండింగ్ లెటర్ కూడా తెలుసు మధ్యలో క్వశ్చన్ మార్క్ సో హియర్ హ్యాష్టిక్ ఈస్ కంప్లీటెడ్ అండి హ్యాష్టిక్ ఈస్ కంప్లీటెడ్ నౌ కమింగ్ టు అవర్ సెకండ్ వన్ దట్ ఈస్ క్వశ్చన్ మార్క్ ఫైల్ నేమ్ సబ్స్టిట్యూషన్ ఇన్ దట్ ఫైల్ నేమ్ సబ్స్టిట్యూషన్ సెకండ్ వన్ ఈజ్ క్వశ్చన్ మార్క్ ఓకేనా హియర్ క్వశ్చన్ మార్క్ ఈజే అనదర్ ఎగ్జాంపుల్ ఆఫ్ ఏంటండి క్వశ్చన్ మార్క్ ఈజ్ అనదర్ మెటా క్యారెక్టర్స్ దిస్ ఈస్ ద వన్ ఆఫ్ ది ఎగ్జాంపుల్స్ ఆఫ్ అవర్ ఫైల్ నేమ్ సబ్స్టిట్యూషన్ మరి ఎక్కడ యూజ్ చేస్తారు చూద్దాం ఏంటో ఇది ఓకేనా మరి ఇది ఎక్కడ యూజ్ చేస్తారు ఫర్ ఎగ్జాంపుల్ నేను ఎల్ఎస్ఏ క్వశ్చన్ మార్క్ కే ఇచ్చాను దట్ మీన్స్ స్టార్టింగ్ లెటర్ ఏనే ఉండాలి ఎండింగ్ లెటర్ కేనే ఉండాలి మధ్యలో ఏదైనా ఉండొచ్చు కానీ ఫైల్ నేమ్ మస్ట్ బి లెంత్ 3 క్యారెక్టర్స్తోనే ఉండాలి అర్థమైందా ఫర్ ఎగ్జాంపుల్ ఏ స్టార్ కే అంటే ఏమొస్తుంది చెప్పండి ఒకసారి ఏ స్టార్ కే అంటే ఏమొస్తుంది ఏతో స్టార్ట్ అవ్వాలి ఎండింగ్తో కే ఉండాలి ఎంతైనా ఉండొచ్చు ఆ ఫైల్ నేమ్ 3 ఉండొచ్చు 4 ఉండొచ్చు ఎంతైనా ఫైల్ లెంత్ ఎంతైనా ఉండాలి కానీ ఫైల్ నేమ్ లెంత్ 3 క్యారెక్టర్స్ అంట ఓకేనా ఏతో ఎండ్ అవ్వాలి ఏతో స్టార్ట్ అవ్వాలి కేతో ఎండ్ అవ్వాలి క్వశ్చన్ మార్క్తో క్వశ్చన్ మార్క్ మీన్స్ ఏ క్యారెక్టర్ అయినా ఉండొచ్చు కానీ ఫైల్ నేమ్ మస్ట్ బి 3 క్యారెక్టర్స్ ఏంటో చూద్దాం అది మనం మళ్ళీ క్రియేట్ చేసి వస్తుంది కావాలిగా ఫర్ ఎగ్జాంపుల్ అదిగోండి ఇట్లా ఇస్తున్నాను ఎల్ఎస్ ఎన్ క్వశ్చన్ మార్క్ వేర్ ఈస్ క్వశ్చన్ మార్క్ ఫర్ ఎగ్జాంపుల్ అసలు ఉందా అట్లాంటి ఫైల్ ఏం లేదండి ఇది వద్దండి సో ఏమిద్దాం చూడండి ఒకసారి ఎస్
n question mark yes yes where is yes question mark question mark question mark l ఇప్పుడు ఏం వస్తుందంటారు నాగుల అని వస్తుంది సార్ దట్ మీన్స్ మై టోటల్ ఫైల్ నేమ్ ఈజ్ ఫైవ్ క్యారెక్టర్స్ కదా క్వశ్చన్ మార్క్ 1 2 3 4 5 మై టోటల్ ఫైల్ నేమ్ ఈజ్ ఫైవ్ క్యారెక్టర్స్ అయి ఉండాలి అది కూడా స్టార్టింగ్ నేమ్ ఎంతో ఉండాలి ఎండింగ్ నేమ్ ఎంతోనే ఉండాలి ఇంకా మిగతా ఫైల్స్ ఏవి రాకూడదు ఒకసారి చూడండి అది కూడా నాకు ఫర్ ఎగ్జాంపుల్ ఇదం క్రియేట్ చేస్తున్న టచ్ ద్వారా మీకు కన్ఫ్యూజన్ లేకుండా మనం ఇంకో ఫైల్ క్రియేట్ చేస్తున్నాం చూడండి రిజల్ట్ కరెక్ట్ ఇస్తుంది లేదా టచ్ అది కూడా ఫర్ ఎగ్జాంపుల్ నాగులు అనేది యూజింగ్ క్రియేట్ చేశానండి నేను నాగులు అనేది యూజింగ్ క్రియేట్ చేయాలి ఫర్ ఎగ్జాంపుల్ నేను ఎల్ఎస్ ఎన్ స్టార్ ఎల్ ఇస్తే ఏమొస్తుంది ఇప్పుడు చెప్పండి ఎన్ స్టార్ ఎల్ ఫస్ట్ నాగులు వస్తుంది సెకండ్ నాగులు కూడా వస్తుంది సార్ అదిగోండి ఫస్ట్ నాగులు సెకండ్ నాగులు బట్ నాకు ఇట్లా కాకూడదండి నాకు ఓన్లీ లేదా ఫర్ ఎగ్జాంపుల్ ఎన్ టచ్ ఇంకోటి క్రియేట్ చేస్తాను టచ్ ఎన్ ఏఎల్ ఎస్ ఇది కూడా క్రియేట్ చేశానండి నౌ ఫర్ ఎగ్జాంపుల్ ఎల్ఎస్ ఎన్ స్టార్ ఎల్ అంటే ఏమొస్తుంది ఇప్పుడు చెప్పండి ఎన్ఏఎల్ నాగులు ఎన్ఏఎల్ సంథింగ్ ఏ వచ్చింది ఇప్పుడు నాకేం కావాలంటే ఎల్ఎస్ ఎన్ క్వశ్చన్ మార్క్ ఎల్ ఇప్పుడే వస్తుంది క్వశ్చన్ మార్క్ సేస్ క్వశ్చన్ మార్క్ సేస్ దట్ ఈస్ ఓన్లీ వన్ క్యారెక్టర్ దట్ క్యారెక్టర్ మే బి ఎనీ వన్ క్వశ్చన్ మార్క్ ఏం చెబుతుంది అంటే అది ఒక్క క్యారెక్టర్ మాత్రమే ఆ క్యారెక్టర్ లోపల ఏదైనా ఉండేవ్వండి స్టార్టింగ్ ఎండింగ్ మెన్షన్ చేశారుగా మీరు స్టార్టింగ్ ఎండింగ్ మెన్షన్ చేశారు వీటి మధ్యలోనే ఉండాలి క్వశ్చన్ మార్క్ అంటే ఆ ఒక్క క్యారెక్టర్ మాత్రమే సబ్స్టిట్యూషన్ అవుతుంది మధ్యలో ఎంతైనా ఉండేవ్వండి ఏదైనా సరేనా అదండి స్టార్ అంటే ఆల్ ఫర్ ఎగ్జాంపుల్ నేను ఏదింగ్ ఇచ్చానండి ఎల్ఎస్ ఎన్ క్వశ్చన్ మార్క్ ఇప్పుడే వస్తుంది చెప్పండి దాని మీనింగ్ ఏంటో చెప్పండి ఫస్ట్ ఏం వస్తుంది తర్వాత దాని మీనింగ్ ఏంటి టూ క్యారెక్టర్స్ అయి ఉండాలి అండ్ ఆల్సో స్టార్ట్స్ విత్ ఎన్ ఉందా ఏమైనా ఏం లేవు ఓకేనా అదండి ఫర్ ఎగ్జాంపుల్ యూజింగ్ ఇచ్చానండి ఎల్ఎస్ ఫర్ ఎగ్జాంపుల్ ఎల్ క్వశ్చన్ మార్క్ ఇచ్చాను ఇప్పుడు ఏమొస్తుందో ఉందా అట్లాంటి ఫైల్ ఎల్ఎల్ వస్తుంది అదండి దిస్ ఈస్ అబౌట్ అవర్ క్వశ్చన్ మార్క్ మీకు అర్థమైంది క్వశ్చన్ మార్క్ ను హ్యాష్టిక్ డిఫరెన్స్ క్లియర్ చేయాలంటే చాలా కష్టంగా ఉందండి నేను అలియాస్ యూజ్ చేస్తాను అలియాస్ కమాండ్ ఎందుకు ఏఎల్ఐ ఏఎస్ అలియాస్ క్లియర్ ఈక్వల్ టు సి నా సిక్వల్ టు క్లియర్ చూద్దాం క్లియర్ సిఎల్ నో సిక్వల్ టు క్లియర్ క్లియర్ ఈక్వల్ టు సిఎల్ చూద్దాం ఓకేనా క్లియర్ ఈక్వల్ టు సి ఎస్ క్లియర్ ఈక్వల్ టు సి ఇప్పుడు నేను సి ఇచ్చినప్పుడు ఏమవుతుంది సరియాస్ కమాండ్ వర్క్ అవుతుంది దీంట్లో మనం చూసామా ఏఎల్ఐ ఏఎస్ అలియాస్ సి ఈక్వల్ టు క్లియర్ దట్ మీన్స్ సి టైప్ చేసినప్పుడు ఏమవ్వాలి క్లియర్ అవ్వాలి అవ్వట్లేదుగా అలియాస్ సి ఈక్వల్ టు ఎస్ ఒకసారి చూడండి మ్యాన్ అసలు ఉందో లేదు తెలిసిపోతుంది మనకి మ్యాన్ అలియాస్ లేదండి దీంట్లో సో మన యుబుంటులో నేను క్లియర్ అక్కడ విండోస్లో చూపించాను కదా సో ఈ వర్షన్లో నాకు అలియాస్ లేదు మనం ఏం చేద్దాం ఇప్పుడు అలియాస్ వర్క్ అవ్వాలంటే సో అలియాస్ వర్క్ అవ్వట్లేదు నో మాన్యువల్ ఎంట్రీ ఫర్ అలియాస్ సో అలియాస్ ఈ ఇదిగోండి ఈ పర్టికులర్ యుబుంటులో వర్క్ అవ్వట్లేదు రిమైనింగ్ అన్ని సిస్టమ్స్ లో వర్క్ అవుతుంది ఎగ్జిక్యూట్ అయింది సార్ ఈ ఉబెంటులు ఇక్కడ అయిందా ఎస్ సార్ మనం దీంట్లో కాదు చేసింది దీంట్లో అయినా కాదు సార్ వేరే మనం విండోస్ మోడ్ లోకి వెళ్ళి అక్కడ చేసాం కదా అవును సార్ అక్కడ చేసి ఉంటాం దీంట్లో అవును సార్ దీంట్లోనే రావాలి కదా
sudo get alias ఏం లేదంటుంది కదా అనేబుల్ టు అసలు లేదు చూడు అన్నోన్ గెట్ టర్మెక్స్ లో కూడా వర్క్ అవుతుంది సార్ ఆ టర్మెక్స్ లో వస్తుందండి దీంట్లో రావట్లేదు ప్లగ్ఇన్ అసలు లేదంటుంది దీంట్లో ఇన్స్టాల్ చేద్దాం సార్ పర్వాలేదండి ప్రాబ్లం లేదు ఎస్ కొన్ని కొన్ని వర్క్ అవ్వకపోవచ్చు సో సి ఈక్వల్ టు అలియాస్ కదా మళ్ళీ ఇద్దాం చూడండి ఒకసారి బయటికి వెళ్దాం వర్క్ అవ్వాలి కదా దీంట్లో కూడా ఓపెన్ టెర్మినల్ నౌ మళ్ళీ ఒకసారి ఫ్రెష్గా ఆ సిస్టమ్ అప్డేట్లో ఉందండి ఇప్పుడు సో అందుకోసం వర్క్ అవ్వట్లేదు అంటారా సో హియర్ సాఫ్ట్వేర్ ఈజ్ అప్డేటింగ్ ఇదిగోండి సాఫ్ట్వేర్ ఈజ్ అప్డేటింగ్ చూద్దాం అవుతుందో లేదో అలియాస్ క్లియర్ ఈక్వల్ టు సి ఎర్రర్ కూడా చూపిట్లా నో రావట్లేదండి ఏఎల్ఐఏఎస్ అలియాస్ సి ఈక్వల్ టు రావట్లేదు ఫర్ ఎగ్జాంపుల్ టచ్ ద్వారా చేద్దాం చూడండి ఏదో ఒకటి ఇంకో కమెంట్కి అలియాస్ ఏఎల్ఐఏఎస్ అలియాస్ టి ఈక్వల్ టు టచ్ టి ఏ ఇది అవుతుంది కదా మరి క్లియర్ కేసైనా అవ్వట్లేదండి ఫర్ ఎగ్జాంపుల్ టి పిపిపిపిపి ఫర్ ఎగ్జాంపుల్ ఎల్ఎస్ ఐ క్రియేట్ అయింది అది పిపి క్రియేట్ అవుతుంది కదా క్లియర్ కేసైనా అవ్వట్లేదండి అది క్లియర్ కావట్లేదు క్లియర్ కేసైనా అవ్వట్లేదు ప్రాబ్లం లేదు వదిలేయండి ఓకేనా ఎస్ మండే ఐటీ ఏంటంటే అది సిడియు ఎల్ఎస్ సో అదండి దిస్ ఈజ్ అబౌట్ అవర్ యాస్ట్రిక్ ఓకేనా యాస్ట్రిక్ కాదండి క్వశ్చన్ మార్క్ మీన్స్ ఓన్లీ వన్ క్యారెక్టర్ దట్ మే బి ఎనీ వన్ ఓకేనా క్వశ్చన్ మార్క్ మీన్స్ ఓన్లీ వన్ క్యారెక్టర్ దట్ మే బి ఎనీ వన్ స్టార్ మీన్స్ ఎనీ క్యారెక్టర్ లెంత్ ఎనీ ఓకేనా లెంత్ కూడా ఎంతైనా ఉండొచ్చు దట్ ఈస్ నథింగ్ బట్ స్టార్ నెక్స్ట్ వన్ ఈజ్ ఎన్నింగ్ ఎట్లా చూసామా ఇది కూడా ఎస్ ఇది కూడా చూసామండి నౌ యాస్టిక్ కంప్లీటెడ్ క్వశ్చన్ మార్క్ కంప్లీటెడ్ కమింగ్ టు అవర్ థర్డ్ వన్ దట్ ఈస్ ఓపెన్ బ్రేస్ క్లోజ్ బ్రేస్ అదిగోండి ఇది ఫర్ ఎగ్జాంపుల్ ఎల్ఎస్ ఓపెన్ బ్రేస్ క్లోజ్ బ్రేస్ బిట్వీన్ ఏఈఐఓయు సంథింగ్ నేను జస్ట్ ఎగ్జాంపుల్ రాశానండి ఏఈఐఓయు స్టార్ ఇచ్చా అనుకోండి అదేమవుతుంది ఓన్లీ ఇట్ డిస్ప్లేస్ ద స్టార్టింగ్ లెటర్స్ ఏఈఐఓయు ఫైల్ నేమ్స్ ఈ ఫైల్ నేమ్స్ నథింగ్ బట్ అదిగోండి ఏ అనేది ఒక ఫైల్ నేమ్ ఈ అనేది నథింగ్ బట్ ఈ నేమ్స్తో ఉన్నవి స్టార్టింగ్ లెటర్స్ ఓకేనా ఈ నేమ్స్తో ఉన్నవి మాత్రమే డిస్ప్లే చేస్తుంది చూద్దాం వస్తుంది లేదో ఎస్ ఫర్ ఎగ్జాంపుల్ వాట్ ఈస్ దట్ ఎల్ఎస్ ఓపెన్ బ్రేస్ సింగిల్ బ్రేస్ ఫర్ ఎగ్జాంపుల్ ఏంటండి ఏఈఐఓయు ఫైల్ నేమ్స్ అవన్నీ ఓకేనా ఎస్ ఎండ్ అండ్ దెన్ స్టార్ చూసారా అవే వచ్చినాయి చూడండి అంటే ఓపెన్ నథింగ్ బట్ కంబైన్ హియర్ పెరాన్సిస్ నథింగ్ బట్ పెరాన్సిస్ కాదండి అవి బ్రాకెట్స్ ఓపెన్ బ్రేస్ క్లోజ్ బ్రేస్ ఇండికేట్స్ దట్ ఈస్ ఎ గ్రూప్ ఈ గ్రూప్లో మీరు ఏవైతే రాశారో ఏ క్యారెక్టర్స్ అయితే రాశారో ఆ క్యారెక్టర్స్తో స్టార్ట్ అయ్యే ఆ క్యారెక్టర్స్తో స్టార్ట్ అయ్యే ఫైల్ నేమ్స్ మాత్రమే వస్తాయి అదండి దిస్ ఈస్ ద సింటాక్స్ ఏ ఉంది ఐ ఉంది ఈ ఉంది ఓ యూస్ ఉంది ఇవి కాకుండా నీకు ఏమున్నాయా ఫర్ ఎగ్జాంపుల్ యూజింగ్ ఇస్తాను నేను ఎల్ఎస్ ఎన్ ఎండ్ ఓకేనా నో వేర్ ఈస్ దట్ ఎస్ స్టార్ ఇప్పుడే వస్తుందో చూడండి ఒకసారి అదండి ఎంతో ఉన్నాయి మాత్రమే వచ్చింది ఏమైనా ఉండండి ఎంతో స్టార్ట్ అవ్వాలంతే లెంత్ ఎంతైనా ఉండండి ఈక్వల్ టు దిస్ వన్ అదిగోండి స్టార్టింగ్ లెటర్స్ మాత్రమేనా సార్ ఏంటంటే అవునండి స్టార్టింగ్ లెటర్స్ మాత్రమే అదిగోండి ఏఐఓ ఇచ్చాను కదా నేను ఏ నేమ్తో ఉన్నవి ఈ నేమ్తో ఉన్నవి ఐ నేమ్తో ఉన్నవి ఓ నేమ్తో ఉన్నవి సంథింగ్ యూ నేమ్తో ఉన్నవి ఫర్ ఎగ్జాంపుల్ ఎన్ ఎల్ఎస్ ఇంకేమిద్దాం చూడండి
ఎస్ ఫర్ ఎగ్జాంపుల్ అదిగోండి ఏమిద్దాం ఫర్ ఎగ్జాంపుల్ ఎన్ ఏదైనా ఇచ్చుకోవచ్చు మీరు ఫర్ ఎగ్జాంపుల్ ఎక్స్ వై జెడ్ ఇవ్వండి ఎక్స్ వై జెడ్ స్టాప్ అదిగోండి స్టార్ ఇచ్చిన లేకపోయినా వస్తుంది ఓకేనా అది సో ఎక్స్ వై జెడ్తో మాత్రమే ఉండాలి అది ఓకేనా స్టార్టింగ్ లెటర్స్ ఓన్లీ అంటే ఇవన్నీ ఏంటి ఎక్స్ నేమ్తో ఉన్నవి వై నేమ్తో ఉన్నవి జెడ్ నేమ్తో ఉన్నవి ఆ ఫైల్స్ మాత్రమే రిట్రీవ్ చేయండి రిమైనింగ్ వదిలేదు వదిలేయండి అంతే ఫర్ ఎగ్జాంపుల్ ఇది ఇస్తాను నేను ఎల్ఎస్ ఎస్ వన్ ఇస్తానండి ఒక్కసారి చూడండి మరి అది కూడా రావాలి కదా టెన్ కూడా రావాలి యాక్చువల్గా స్టార్ ఎస్ స్టార్ అదండి స్టార్ సో వన్తో స్టార్ట్ అయిన ఫైల్ నేమ్స్ అన్ని వచ్చినాయి చూడండి ఓకేనా ఎస్ దిస్ ఈజ్ అవర్ ఓపెన్ బేస్ క్లోజ్ బేస్ నెక్స్ట్ వన్ ఎస్ నాట్ విత్ నాట్ అండి నాట్ అంటే ఏం లేదు ఇవి కాకుండా మిగతాయి వస్తాయి ఇవేమో ఓన్లీ ఈ నేమ్స్తోనే మాత్రమే డిస్ప్లే చేసాం ఇదేం చేసామంటే అవి కాకుండా రిమైనింగ్ అన్ని చూద్దాం ఏంటో అది ఓకేనా ఇందాక ఇచ్చాం కదా ఏదో ఎస్ మరి ఈ విధంగా మనం కమాండ్స్ చేసిన హిస్టరీ అంటామండి దీన్ని కూడా హిస్టరీ ఓకేనా ఈ కమాండ్స్ మనం టైప్ అన్ని కమాండ్స్ డిస్ప్లే అవ్వాలంటే ఏం లేదు మీ యారోస్ ఉంటాయి కదా అప్ యారో డౌన్ యారో ప్రెస్ చేస్తే చాలు అదిగోండి అప్ యారో లేదా డౌన్ యారో మీ సిస్టంలో ప్రాక్టీస్ చేసేటప్పుడు తెలుస్తుంది కూడా మనం కమాండ్స్ ఉంటే మళ్ళీ మళ్ళీ టైప్ చేయడం అసలు మనం ఆ రోజు చేసిన కమాండ్స్ అన్ని ఇట్లా వస్తూ ఉంటాయి అదిగోండి ఓకేనా మనం ఏ కమాండ్ యూజ్ చేసుకుంటున్నప్పుడు ఎల్ఎస్ ఏఐఓ ఇవ్వదు ఎస్ నాట్ ఇద్దామండి నాట్ సింబల్ ఇచ్చాము అంటే ఏమవుతుంది ఏఈఐఓయూతో కాకుండా మిగతా అన్నీ వస్తాయండి అదిగోండి చూసారా ఇవి ఓన్లీ ఒక యాక్టర్ మాత్రమే చూపించింది అది ఇప్పుడు ఇక్కడ చూడండి ఈ రెండింటి డిఫరెన్స్ చూడండి ఫర్ ఎగ్జాంపుల్ ఎక్కడ ఉండదు ఎక్స్వైజెడ్ ఎక్స్వైజెడ్ ఓన్లీ ఒక క్యారెక్టర్తో మాత్రమే ఉన్నాయి ఫర్ ఎగ్జాంపుల్ ఎక్స్ఎక్స్ ఇచ్చామనుకోండి స్టార్ ఇవ్వకపోతే రాదు ఫర్ ఎగ్జాంపుల్ చూడండి చూద్దాం టచ్ ఎక్స్ఎక్స్ నౌ ఈ కమాండ్ మళ్ళీ రాద్దామండి ఎల్ఎస్ ఎక్స్ ఇద్దాం ఓన్లీ ఎక్సే వస్తుంది మనం ఎక్స్ నేమ్తో స్టార్టింగ్ ఎన్ని కావాలనుకోండి అప్పుడు స్టార్ ఇవ్వండి అనుకోండి ఇప్పుడు రెండు వస్తాయి మనం ఓన్లీ వన్ ఇచ్చినాం ఇక్కడ ఓన్లీ ఒకటే వచ్చింది మనం ఒకటితో స్టార్ట్ అయ్యి మొత్తం కావాలనుకోండి స్టార్ ఇవ్వాలి స్టార్ మీన్స్ ఆల్ ఒకసారి మళ్ళీ గుర్తుంచుకోండి స్టార్ మీన్స్ ఆల్ ఓకేనా ఇది ఇచ్చాము అంటే ఓన్లీ ఆ నేమ్తో సింగిల్ లెటర్తో ఉన్నవి మాత్రమే వస్తాయి స్టార్ ఇచ్చామంటే ఆల్ అన్ని కూడా అంటే దాని లెంత్ ఎంతైనా ఉండొచ్చు నాట్ నాట్ మీన్ కూడా తెలిసింది మీకు నాట్ మీన్స్ అవి కాకుండా రిమైనింగ్ అన్ని వస్తాయండి అవి కాకుండా అంటే ఏంటి మీరు ఇచ్చిన నేమ్స్ కాకుండా మిగతా అవన్నీ వచ్చేస్తాయి ఇంకేదో రాద్దామా ఎగ్జాంపుల్ చెప్పండి ఎల్ఎస్ నాట్ రాద్దామండి నెక్స్ట్ ఇంకేం చెప్పండి ఫర్ ఎగ్జాంపుల్ నాకు జెడ్ కాకుండా మిగతా అన్ని కావాలి ఓకేనా స్టార్ ఇద్దాం చూడండి జెడ్తో ఎండ్ అయ్యాయి నథింగ్ బట్ జెడ్తో స్టార్ట్ అయ్యి కాకుండా మిగతా అన్ని కావాలండి అది జెడ్ కాకుండా మిగతా అన్ని వచ్చినాయి చూడండి ఇప్పుడు ఓకేనా అసలు నాకు ఫర్ ఎగ్జాంపుల్ నాకు డిజిట్స్ వద్దండి నాకు డిజిట్స్ వద్దు అనుకుంటున్నాను డిజిట్స్ వద్దు సో నాట్ వన్ ఇప్పుడు ఏమైంది చెప్పండి స్టార్ ఇప్పుడు ఏమైనాయి వేర్ ఈస్ దట్ ఎస్ నెంబర్స్ కాకుండా మిగతా ఎన్నో ఓ ఇవి కూడా వచ్చినాయిగా నెంబర్స్ కూడా వచ్చి వన్ నెంబర్తో ఎస్ వన్ నెంబర్ కాకుండా మిగతా ఎన్ని వచ్చినాయి అది ఫర్ ఎగ్జాంపుల్ ఈ విధంగా ఇచ్చానండి దీన్ని మళ్ళీ చూడండి వన్ లెంత్ ఎంతైనా ఉండొచ్చు లెంత్ నథింగ్ బట్ స్టార్ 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 వెరీ స్టార్ ఇప్పుడేం వస్తుందంటారు
అంటే ఏంటి ఒకటి స్టార్ టెన్ వస్తాను ఇక నేనేమి నేనేమిద్దాం అనుకుంటా ఉంటే డిజిట్స్ కాకుండా రిమైనింగ్ అన్ని కావాలండి నాకు ఎట్లా ఇవ్వచ్చు లాజిక్ ఎట్లా రాయవచ్చు డిజిట్స్ కాకుండా మిగతా నేమ్స్ అన్ని కావాలి ఇక్కడ ఒకటి మాత్రం మిస్ అవుతుంది ఏఐఓయు అంటేనేమో దాంట్లో మాత్రం డిస్ప్లే అవుతుంది నార్త్ సౌత్ అవి కాకుండా వస్తున్నాయి ఇట్లా ఇస్తే డిలీట్ క్వశ్చన్ మార్క్ కమిట్ చేయలే రాయలేము అట్లా ఆలోచించండి ఎవరైనా నాకు డిజిట్స్ వద్దు ఓన్లీ క్యారెక్టర్స్ ఉన్నాయి మాత్రమే కావాలి నాట్ ఏ నా క్వశ్చన్ మార్క్ మీద సరి ఏ స్టార్ ఇచ్చినా రావట్లేదు వన్ స్టార్ ఇచ్చినా రావట్లేదు చెప్పండి ఎట్లా రాసుకోవచ్చు ఎట్లా రాసుకోవచ్చు ఇంకా వరుసగా రాసుకోవటమే టూ అని త్రీ అని ఇట్లా రాసుకోవటమే లీవ్ దాట్ సో ఈ లాజిక్ రాయాలి దీనికి మన ప్రోగ్రామ్స్లో వస్తాయి ఆ లాజిక్స్ నౌ లాస్ట్ వన్ ఇదేమిటండి లాస్ట్ వన్ స్టార్టింగ్ లెటర్ కేతో ఉండాలి ఎండింగ్ లెటర్ వీతో అయి ఉండాలి మధ్యలో ఏమైనా ఉండొచ్చు మధ్యలో ఏమైనా ఉండొచ్చు చూడండి క్లియర్ చేస్తున్నాను నౌ ఐ వాంట్ టు రిట్రీవ్ ఫర్ ఎగ్జాంపుల్ ఎల్ఎస్ చేద్దామండి నౌ ఐ వాంట్ టు రిట్రీవ్ ఎల్ఎస్ ఫర్ ఎగ్జాంపుల్ ఎంతో ఎండ్ అవ్వాలి ఎంతో స్టార్ట్ అవ్వాలి మధ్యలో ఏమైనా ఉండివ్వండి ఎల్తో ఎండ్ అవ్వాలి అన్నీ కావాలి స్టార్ ఏమొచ్చింది ఇక్కడ ఎల్ఎల్ కూడా వచ్చిందిగా ఎల్ఎల్ రాకూడదు కదా ఎస్ అంతే కదండి నాకు స్టార్టింగ్ లెటర్ ఎంతో ఉన్నాయి ఎన్ని డిస్ప్లే అవ్వాలి ఎల్తో ఉన్నాయి ఎన్ని డిస్ప్లే అవ్వాలి మధ్యలో ఏమైనా ఉండొచ్చు అర్థమైందా ఎవరింట్లో నాకు తెలిసి ఏంటండి చెప్పండి ఇందాక సింటాక్స్ ఏంటండి ఎల్ఎస్ ఇప్పుడు చెప్పండి n స్టార్ l n స్టార్ l అప్లై చేయండి ఏమొస్తుంది నో n స్టార్ l ఇప్పుడు చూడండి ఏమొస్తుందో రెండు ఒకటి సేమ్ యాజ్ ఓకేనా రెండు అదే విధంగా యూజ్ చేసుకోవచ్చు మీరు అండర్ స్కోర్ ఇచ్చిన స్టార్ ఇచ్చిన ఒకటి ఎంతో స్టార్ట్ అవ్వాలి ఎల్తో ఎండ్ అవ్వాలి నో ఎంతో ఎల్తో ఉన్న ఫైల్స్ అన్ని కావాలండి అది ఈ విధంగా రిట్రీవ్ చేసుకోవచ్చు దీస్ ఆల్ ఆర్ డిఫరెంట్ టైప్స్ ఆఫ్ ఫైల్ నేమ్ సబ్స్టిట్యూషన్ సో సింపుల్లీ విత్ ది హెల్ప్ ఆఫ్ సింగిల్ నేమ్ ఆర్ వన్ ఆర్ టూ నేమ్స్ వీ కెన్ రిట్రీవ్ ఆల్ ఫైల్స్ విత్ ది సేమ్ నేమ్స్ అదండి దిస్ ఈజ్ నథింగ్ బట్ మై ఫైల్ నేమ్ సబ్స్టిట్యూషన్ టైం అయింది కదా ఎస్ ఓకేనా రిమైనింగ్ టాపిక్ రేపు చూద్దాం అండి ఓకేనా ఐఓ రీడైరెక్షన్ రేపు చూద్దాం ఓకేనా ఎస్ టాపింగ్ మై రికార్డ్